దగ్గు మన ఒంట్లోని అనారోగ్యానికి ఒక థర్మామీటర్ లాంటిది. అయితే అన్ని దగ్గులు ఒకటి కాదు. అది కనిపించే వేళలను బట్టి, అది వచ్చే వయసును బట్టి, దాని తీరును బట్టి సమస్యలు వేర్వేరుగా ఉంటాయి. ఇవాళ మనలో చాలా మందికి పొడి దగ్గు అనేది ఒక పెద్ద సమస్యగా ఉంటుంది. కాలుష్య కారకాలు, దుమ్ము, ధూళి, పొగ వంటి అలర్జీ ప్రేరేపకాలు మూలంగా పొడి దగ్గు మొదలవుతుంది. ముఖ్యంగా పొడి దగ్గు కారణంగా గొంతులో ఒకటే ఇబ్బందిగా, అసౌకర్యంగా ఉంటుంది. మందు బిళ్ళలు, కాఫ్ సిరపులు ఎన్ని వాడినా తగ్గకుండా మొండిగా వేధిస్తూ ఉంటుంది. గొంతులో ఒకటే నసపెడుతూ వేధించే పొడి దగ్గు నుంచి ఉపశమనం కోసం ఏం చేయాలో, డ్రై కాఫ్కు ఎలాంటి చికిత్స అవసరమవుతుందో ఇప్పుడు తెలుసుకుందాం. దగ్గు మన కోసం ప్రకృతి చేసిన ఒక రక్షణ ప్రక్రియ. దగ్గు ఒక వ్యాధి కాదు, అది ఒక లక్షణం మాత్రమే. ఎన్నో రుగ్మతలకు సూచిక. మనం నిత్యం శ్వాస తీసుకుంటూ ఉంటాం. గాలిని మామూలుగా ఊపిరితిత్తుల్లోకి పీల్చుకుని సాఫీగా వదిలేస్తాం. నోరు, ముక్కు నుంచి ఊపిరితిత్తుల మార్గమధ్యంలో అంటే సరిగ్గా గొంతులో గ్లాటిస్ అనే భాగం ఉంటుంది. ఊపిరితిత్తుల్లోకి వెళ్లిన గాలిని ఆ గ్లాటిస్ నుంచి తీవ్ర ఒత్తిడితో బలంగా నోటి నుంచి ఒక్కసారిగా బయటకు వదిలేసినప్పుడు అది దగ్గు రూపంలో వస్తుంది. అలా గాలిని తెరలు తెరలుగా బలంగా బయటకు వదలడాన్ని దగ్గు అంటారు. దగ్గుకు అనేక కారణాలుంటాయి. మనకు దగ్గు వచ్చే వేళను బట్టి, తెమడలోని రంగును బట్టి దగ్గులో అనేక రకాలుగా చెప్పుకోవచ్చు. సాధారణ పరిభాషలో దగ్గును 2 రకాలుగా పేర్కొంటారు. దగ్గినప్పుడు తెమడ పడటం, సాధారణ ఉమ్మి కంటే చిక్కగా ఉండే స్రావాలు పడితే దాన్ని తడిదగ్గు అని, అలాంటివేవీ పడకుండా ఉంటే దగ్గును పొడిదగ్గు అంటారు. మనలో చాలామందికి ఇవాళ పొడిదగ్గు అనేది ఒక పెద్ద సమస్యగా మారుతోంది. గొంతులో కానీ లేదంటే వాయునాళంలో కానీ చికాకును కలిగించి తెమడ లేదా శ్లేష్మము లేనటువంటి దగ్గునే పొడి దగ్గు అని అంటుంటాము. ఎవరైతే ఈ దుమ్ముధూళికి కానీ, ఎలర్జీస్కి కానీ, లేదంటే తినకూడని పదార్థాలు తీసుకున్నప్పుడు కానీ కొంతమంది లోపల దగ్గు అనేటటువంటిది వస్తుంది. ముఖ్యంగా ఇది పొడి దగ్గు అనేటటువంటిది ఉంటుంది వీరిలో. అయితే ఈ పొడి దగ్గు అనేటటువంటిది విడువనటువంటి ఈ పొడి దగ్గు కొన్ని వారాల పాటు ఉంటుంది అన్నట్టు. పొడి దగ్గు రావడానికి ముఖ్య కారణం ఏంటంటే కొన్ని ఈ అప్పర్ ఎయిర్వే కాఫ్ సిండ్రోమ్ అంటుంటాము. దీని లోపల ముఖ్యంగా ఈ పోస్ట్ నాసల్ డ్రిప్ అంటే ఈ నాసిక రంధ్రాల్లో కానీ, లేదంటే సైనస్లో ఉన్నటువంటి శ్లేష్మం కానీ, కఫం కానీ గొంతు వెనుక భాగంలోకి దిగినప్పుడు పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. అదే కాకుండా కొద్దిమంది లోపల ఎలర్జిక్ రైనైటిస్ కానీ, కొద్దిమందిలో సైనసైటిస్ వల్ల కానీ, ఈ విధంగా కోల్డ్ అయినప్పుడు కానీ, ఈ అతి ముఖ్యమైనది ఏంటంటే ఈ అప్పర్ ఎయిర్వే కాఫ్ సిండ్రోమ్. సో దీని మూలంగా పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. అదే కాకుండా కొద్దిమంది లోపల కాఫ్ వేరియంట్ ఆస్తమా అంటాము. సో వీళ్ళ లోపల కేవలం పొడి దగ్గు మాత్రమే ఉంటుంది. ఇది ఒక కారణం. అదే కాకుండా కొద్దిమంది లోపల ఆస్తమా లేనటువంటి వ్యక్తుల లోపల కూడా ఈస్నోఫిలిక్ బ్రాంకైటిస్ మూలంగా పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. సో కొద్దిమంది లోపల ఈ మీడియాస్టినల్ ట్యూమర్స్ ఉన్నప్పుడు కానీ, కొద్దిమంది లోపల ప్లూరా అంటే ఊపిరితిత్తులను ఆవరించి ఉన్నటువంటి పొరలకు డిసీజ్ వచ్చినప్పుడు కూడా పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. అదే కాకుండా కొన్ని రకాల ఊపిరితిత్తుల వ్యాధుల మూలంగా, ముఖ్యంగా ట్యూబర్క్యులోసిస్, మిలియరీ ట్యూబర్క్యులోసిస్ కానీ, అదేవిధంగా ఇంటర్స్టిషియల్ లంగ్ డిసీజెస్ మూలంగా కానీ ఈ పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. ఇవన్నీ రెస్పిరేటరీ కిందికి వస్తుంటాయి. అదేవిధంగా నాన్ రెస్పిరేటరీ చూసుకున్నట్లయితే ఎవరిలో అయితే ఈ జీర్ణ రసాలు కానీ, జీర్ణ స్రావాలు కానీ ఆహారం తీసుకున్న తర్వాత కొద్దిమంది లోపల ఈ ఆహార వాహిక కింది నుంచి పైకి ఈ జీర్ణ రసాలు కానీ, జీర్ణ స్రావాలు కానీ ఎగదనడం జరుగుతుంది. దీన్ని వైద్య పరిభాష లోపల గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అంటుంటాము. సో దీని మూలంగా కూడా ఈ పొడి దగ్గు వచ్చే అవకాశం ఉంటుంది. అదే కాకుండా కొద్దిమంది లోపల బీపీ కొరకు మందులు వాడుతుంటారు. ఏసీఈ ఇన్హిబిటర్స్ అంటాము. రామిప్రిల్ కానీ, ఎన్లాప్రిల్ కానీ ఈ మందులు వాడినప్పుడు వాళ్ళలో పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. కొద్దిమంది లోపల ఈ మానసిక సమస్యల మూలంగా సైకోజెనిక్గా కూడా ఈ పొడి దగ్గు వస్తుంది. ఎవరైతే స్మోకర్స్ అంటే ఈ బీడీ కానీ, చుట్ట కానీ, సిగరెట్ కానీ పొగ తాగుతుంటారో వాళ్ళ లోపల కూడా పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. సాధారణంగా ఊపిరితిత్తుల్లో వాయువుల మార్పిడి చోట ఉపరితలాన్ని తడిగా ఉంచేందుకు ఉత్పత్తి అయ్యే స్రావాలు బయటకు రావు. అవి రక్తనాళాల నుంచి గుండెకు చేరి అక్కడి నుంచి శరీరంలోకి ఇంకిపోతాయి. అయితే ఏదైనా కారణాల వల్ల ఈ స్రావాల ఉత్పత్తి పెరిగి అది దగ్గుతో పాటు బయటకు వస్తే దాన్ని తడిదగ్గు అంటారు. తడిదగ్గు వస్తుంటే అది శ్వాసనాళాల్లో సమస్య అంటే
ఆస్తమా, సిఓపిడి, బ్రాంకైటిస్ కావచ్చు, లేదా ఇన్ఫెక్షన్స్, నిమోనియా, టీబీ కావచ్చు. ఇక దగ్గుతున్నప్పుడు స్రావాలు ఏమీ రాకుండా వచ్చేదాన్ని పొడి దగ్గు అంటారు. ఈ పొడి దగ్గు రావడానికి సాధారణ జలుబు, ఫ్లూ వంటి వైరల్ ఇన్ఫెక్షన్లు మొదలుకొని దీర్ఘకాలిక జబ్బుల వరకు చాలా కారణాలే కనిపిస్తుంటాయి. నిత్యం కాలుష్య కారకాలకు గురవుతున్నప్పుడు, పొగ తాగే అలవాటు ఉన్నప్పుడు, ఎసిడిటీ, ఎలర్జీలతో బాధపడుతున్నప్పుడు పొడి దగ్గు బాధిస్తుంటుంది. పొడి దగ్గు ఉన్నప్పుడు గొంతులో ఒకటే అసౌకర్యంగా, గురగురగా ఉంటుంది. దగ్గుతున్న కొద్దీ సమస్య మరింత తీవ్రంగా మారుతుంటుంది. ఈ పొడి దగ్గుకు ఏ కారణం ఉందో తెలుసుకొని దానికి చికిత్స లేదా ట్రీట్మెంట్ అందించినట్లయితే పొడి దగ్గును నివారించుకోవచ్చు, పొడి దగ్గును చికిత్స చేయవచ్చు. ముఖ్యంగా ఏంటంటే ఈ జలుబు కానీ, అదేవిధంగా సైనసైటిస్ కానీ, లేదంటే అలర్జిక్ రైనైటిస్ ఉన్నటువంటి వ్యక్తుల లోపల యాంటీ హిస్టమినిక్స్ వాడడము, నాసల్ డీకంజెస్టెంట్స్ కానీ, లేదంటే నాసల్ స్ప్రేస్ వాడడం మూలంగా ఈ పొడి దగ్గును నివారించుకోవచ్చు. ఎవరిలో అయితే సైనసైటిస్ ఉంటుందో వాళ్ళకు ఒక వారం రోజుల పాటు యాంటీబయాటిక్స్ ఇవ్వడం మూలంగా పొడి దగ్గును నివారించుకోవచ్చు. ఎవరిలో అయితే ఆస్తమా మూలంగా దగ్గు వస్తుందో వాళ్ళు ఇన్హేలర్స్ అంటే బ్రాంకో డైలేటర్స్ని వాడితే బాగుంటుంది. అదేవిధంగా ఎవరైతే ఎసిడిటీతో కానీ గ్యాస్ట్రో ఈసోఫైజల్ రిఫ్లెక్స్ డిసీజ్తో బాధపడుతున్నారో వాళ్ళు ప్రోటాన్ పంప్ ఇన్హిబిటర్స్ ఎసిడిటీకి వాడేటటువంటి మందుల్ని తీసుకోవడం మూలంగా పొడి దగ్గును నివారించుకోవచ్చు. ఎవరిలో అయితే 3 నెలల కంటే ఈ పొడి దగ్గు వేధిస్తుందో వాళ్ళు ఖచ్చితంగా వైద్యులను సంప్రదించి సరైనటువంటి పరీక్షలు చేయించుకోవాలి. ఎందుకంటే కొన్ని రకాల క్యాన్సర్ల మూలంగా పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. సో అదే కాకుండా పల్మనరీ థ్రాంబో ఎంబోలిజం అని అంటుంటాము. అంటే ఈ ఊపిరితిత్తులలో ఉన్నటువంటి రక్తనాళాలలో రక్తం గడ్డగట్టడం జరుగుతుంది. సో దాని మూలంగా కూడా పొడి దగ్గు వచ్చేటటువంటి అవకాశం ఉంటుంది. పొడి దగ్గు మొదలైనప్పుడు కొన్నిసార్లు విడవకుండా వేధిస్తుంటుంది. 3-4 వారాలైనా తగ్గదు. దగ్గు త్వరగా తగ్గకపోవడానికి మరో కారణమూ ఉంది. సాధారణంగా మనం దగ్గినప్పుడు గొంతులోని స్వరతంత్రులపై విపరీత ప్రభావం పడుతుంది. దీంతో దగ్గు మరింత పెరుగుతుంటుంది, మళ్లీ వస్తుంటుంది కూడా. చాలామంది దగ్గు అదే పోతుందిలే అని తోసేసుకొని తిరుగుతుంటారు. ఇది మంచిది కాదు. అలాగే చాలామంది అదే పనిగా దగ్గు మందులు, కాఫ్ సిరప్లు వాడుతూ ఉంటారు. నిజానికి వీటితో ఫలితం అంతంతే. 3 వారాలైనా దగ్గు తగ్గకపోతే నిర్లక్ష్యం చేయకుండా వెంటనే డాక్టర్ని సంప్రదించడం మంచిది. ఎక్స్రే, సిటీ స్కాన్, తమడ పరీక్షల్ని చేయడం ద్వారా చాలా వరకు దగ్గుకు కారణాలను తెలుసుకోవచ్చు. కొన్ని సందర్భాలలో రక్త పరీక్ష, షుగర్, ఈసీజీ, 2D ఎకో, పిఎఫ్టీ వంటి పరీక్షలు కూడా చేయాల్సి ఉంటుంది. పొడి దగ్గును నివారించుకోవడానికి, పొడి దగ్గు బారిన పడకుండా ఉండడానికి ముఖ్యంగా ఏం చేయాలంటే దుమ్ము ధూళికి ఎక్స్పోజ్ కాకూడదు. అదేవిధంగా ఎవరైతే పనిచేస్తున్నటువంటి ప్రదేశంలో దుమ్ము ధూళికి ఎక్స్పోజ్ అయినప్పుడు, పొగకి ఎక్స్పోజ్ అయినప్పుడు అక్కడ పని చేయకపోవడమే మంచిది. పని చేయాల్సి వచ్చినప్పుడు ఖచ్చితంగా విధిగా మాస్కులను ధరించాలి, కర్చీపును కానీ అడ్డు పెట్టుకోవాలి. అది కాకుండా గాఢమైన వాసనలకు ఎక్స్పోజ్ కాకుండా ఉండాలి. జలుబును మాటిమాటికి రాకుండా నివారించుకోవాలి. ఎవరైతే చల్ల గాళ్ళకు కానీ, చల్లటి నీళ్ళను కానీ, కూల్ డ్రింక్స్, ఐస్ క్రీమ్స్ తీసుకోకపోవడం మంచిది. అదే కాకుండా ఎవరికైతే ఎలర్జీస్ ఉంటాయో, తినకూడని పదార్థాలు ఉంటాయో వాటిని తీసుకోకపోవడం మంచిది. ఎవరైతే పడకూడని పదార్థాలు తీసుకోవడం మూలంగా ఎలర్జీ వస్తుందో వాళ్ళు ఒక డైరీ మెయింటైన్ చేసుకొని ఆ డైరీ లోపల పడకూడని పదార్థాలను నోట్ చేసుకోవాలి. మళ్ళీ ఆ పడకూడని పదార్థానికి ఎక్స్పోజ్ అయినప్పుడు పొడి దగ్గు వస్తుందా లేదా చూసుకోవాలి. ఒకవేళ మళ్ళీ పొడి దగ్గు వస్తుందంటే ఆ పదార్థాన్ని వాళ్ళు అవాయిడ్ చేయడం మంచిది. సో ఈ విధంగా ఇలాంటి వాటికి ఎక్స్పోజ్ కాకుండా ఉన్నట్లయితే పొడి దగ్గును నివారించుకున్న వాళ్ళం అవుతాము. పొడి దగ్గు ఎంతకీ తగ్గకుండా బాధిస్తున్నప్పుడు నీళ్లు బాగా తాగడం మేలు చేస్తుంది. నీళ్లు ఎక్కువగా తాగడం వల్ల కఫం త్వరగా పల్చబడి బయటకు వెళ్ళిపోతుంది. దగ్గు తగ్గడానికి ఎలర్జీలు, పొగ, కాలుష్యం వంటి వాటికి దూరంగా మసులుకోవాలి. చల్లగాలిలోకి వెళ్ళకపోవడం, రోజు ఆవిరి పట్టుకోవడం మరీ మంచిది. దగ్గు తగ్గడానికి డాక్టర్లు సాధారణంగా యాంటీబయోటిక్స్, యాంటీ టీబీ మందులు, శ్వాసనాళాలను వెడల్పు చేసే బ్రాంకో డైలేటర్స్, తెమడను బయటకు తెచ్చే ఎక్స్పెక్టరెంట్స్ వంటి మందుల్ని సూచిస్తారు. వీటితో చాలా వరకు దగ్గు అదుపులోకి వచ్చేస్తుంది. అయితే మనలో చాలామంది సొంతంగా దగ్గు మందులు వాడుతుంటారు. డాక్టర్ సలహా లేకుండా దగ్గు మందులు వాడటం ప్రమాదకరం. కొన్ని రకాల మందులు మలబద్ధకాన్ని, మగతను, మత్తును తెచ్చిపెడతాయి. కాబట్టి వీటిని అందరూ ఎప్పుడు పడితే అప్పుడు వాడేయడం అంత మంచిది కాదు. ముఖ్యంగా డ్రైవింగ్ చేసేవాళ్లు వీటి విషయంలో మరింత జాగ్రత్తగా ఉండాలి. సొంతంగా కొనుగోలు చేసి వాడే దగ్గుమందులతో తాత్కాలిక ఉపశమనంగా దగ్గు తగ్గినా వ్యాధి మాత్రం అలాగే లోపల ఉండిపోతుంది. అందుకే దగ్గు వచ్చినప్పుడు నిర్లక్ష్యం చేయకుండా పూర్తిస్థాయి చికిత్స తీసుకోవాలి.